డాక్టర్ గారు కమల గారు ఇలా అడుగుతున్నారు. మా పాప వయసు 6 సంవత్సరాలు. పాపకి ఈ మధ్య బాగా జ్వరం వస్తే డాక్టర్ సిఆర్‌పి టెస్ట్ చేయించమన్నారు. సిఆర్‌పి రిపోర్ట్‌లో వాల్యూ 24 వచ్చింది. మాకు కాస్త కంగారుగా ఉంది. పాప లంగ్స్‌లో కానీ లేక శరీరంలో ఇంకెక్కడైనా గానీ ఇన్ఫెక్షన్ ఉండే అవకాశం ఉందా? దయచేసి మంచి సలహా ఇవ్వండి అని అడుగుతున్నారు. కమల గారు, ఫస్ట్ ఆఫ్ ఆల్ ఐ థింక్ సిఆర్పి అనేది బ్లడ్ టెస్ట్ ఇది. సో బ్లడ్ టెస్ట్ జనరలీ ఎప్పుడు చేస్తున్నామో అది చాలా ఇంపార్టెంట్. డే 1 జ్వరంకి జనరలీ సిఆర్పి అని చేయము. తర్వాత నార్మల్ ఎనీ ఫీవర్ క్యాన్ కాజ్ రేజ్ ఇన్ సిఆర్పి. దాని అర్థం సిఆర్పి అనేది బ్లడ్లో మన లివర్ నుంచి ప్రొడక్షన్ అవుతుంది. అది సహజంగా ఎనీ ఇన్ఫెక్షన్లో మనకి ఇంక్రీజ్ అవుతుంది. అది బ్యాక్టీరియల్ ఉండొచ్చు, వైరస్ ఉండొచ్చు, వేరే పారాసైట్ కూడా ఉండొచ్చు. బట్ 4 days తర్వాత కూడా ఫీవర్ కంటిన్యూ అవుతుంది. మీ చెప్పినట్టు సిఆర్పి అనేది మన 24 ఉంది. సో 24 ఈజ్ లిటిల్ హై. 24 అంటే కొంచెం హైలో ఉంది. అది మిల్లీగ్రామ్ పర్ డెసిలీటర్. అది యూనిట్ చాలా ఇంపార్టెంట్ మనకి ఇప్పుడు యూనిట్ ఏముంటే అది తెలిస్తే మనం చెప్పగలుగుతాం. ఎనీథింగ్ మోర్ దాన్ 10 ఈజ్ సిగ్నిఫికెంట్. 10 నుంచి ఎక్కువ ఉంటే కొంచెం సిగ్నిఫికెంట్. బట్ దాని అర్థం ఇన్ఫెక్షన్ ఎక్కడ ఉన్నది తెలియదు. ఐదర్ ఇట్ కుడ్ బి లంగ్స్లో ఉండొచ్చు, మన పేగులో ఉండొచ్చు, మన యూరిన్లో ఉండొచ్చు, ఆర్ బ్లడ్లో కూడా ఉండొచ్చు. సపోజ్ బేబీ యాక్టివ్గా ఉంది. కొన్నిసార్లు సిఆర్పి అనేది హై ఉంటుంది, బట్ బేబీ యాక్టివ్గా ఉంటారు. ఫీవర్ తగ్గిపోతుంది 3-4 days తర్వాత. సో దానికి జనరలీ ట్రీట్మెంట్ అవసరం ఉండదు. బట్ బేబీ డల్గా ఉంది, పాలు తాగట్లేదు, యాక్టివ్గా లేదు, తినట్లేదు, ఫీవర్ అట్లానే వస్తుంది అంటే అప్పుడు సిఆర్పి అనేది మనకి చాలా ఇంపార్టెంట్ ఉంటుంది. సో దానికి సింపుల్ బ్లడ్ టెస్ట్ ఉంటాయి, కొంచెం యూరిన్ టెస్ట్ ఉంటాయి. అది చూసిన తర్వాత ఎక్కడ ఉంది అని చెప్పిన తర్వాతనే దానికోసం ట్రీట్మెంట్ ఇవ్వాలి అవసరం పడుతుంది. ఓన్లీ సిఆర్పి పట్టుకొని ట్రీట్మెంట్ అనేది జనరల్లీ జరగదు. బట్ వేరే ఎక్కడ ఉంది అది చూడాలి అవసరం పడుతుంది. దానికోసం ఎగ్జామినేషన్ ఈజ్ మోర్ ఇంపార్టెంట్. సో ఎవరైనా నియర్ బై పీడియాట్రిషియన్ ఉన్నప్పుడు కొంచెంసారి కలివి కన్సల్ట్ చేసి తర్వాత లంగ్లో ఉందా ఆర్ యూరిన్లో ఉందా చూస్తారు. తర్వాత దానికోసం ట్రీట్మెంట్ అనేది జరుగుతాయి.